Masih seperti biasa. Oh la la. Tidak kenal, tidak sayang, begitulah. 發瘟子哦，這，呀，跟住咧，哦。該仔毋會大哇，佢講啊，啊，佢騙自家佢毋會大嘛，點解以後你看呀？𠊎掃个嘛，該仔恁樣哦，你看啊，慢啲个仔，very good，會大仔。看到會現死啊！你，過來𠊎乜問佢哦，哦，你做个仔恁大隻，你食出食那親過無啊？佢講佢毋食親過个仔吧，一到該咯，一到衝分佢無親過啊。啊，真真啊，恁好个東西無拿親，該真當大隻个仔啊！呀，來來來，𠊎有親啊，你親來。跟大大隻台時，有大隻台。你無台在那，你那有一親你啊，有到該來啊。會大隻啊，very good欸。別恁強的用麼个配啊，仰仔啊？呀，𠊎先問佢用麼个配啊？𠊎想，隔个貓，隔个養一隻來啦，一隻啊，一隻啊，乜多隻先，用一隻來啊，仰仔啊？呀，恁大隻欸。對吧？嚇到欸，差毋嚇到啊！隔壁你用嘴目被嚇到，你乜嚇到，那個very good个東西啊，會大隻啊！毋知多重个一隻啊，仰仔啊？對吧？恁神奇講細隻話个，又講啊，慢啲佢騙自家，慢啲講大隻，哼哼哼哼。哇，恁神奇哦，又恁大隻啊！強啊，仔欸！𠊎所以𠊎識講啊，會隔个養一隻，一隻來哦，那，你去別喊無？呀，你都無做強啊，該時𠊎會隔个養一隻啊。有恁樣个東西了啊。呀，惡物啊，呀。恁大隻樣啊，very good大大隻樣。呀，啊，係毋係嘎靈嘎靈，毋係搞搞嘿，呀。𠊎還定嚇到啊，莫講你兜還定嚇到，嚇到真無。𠊎佢講細細隻仔哇，𠊎啥个麼仔啊？啊，點想想啥麼个仔，啊，一下一看，啊，一下望啊，樣嚇到呀，真無。啊，惡物个東西咯，有鐳了，有鐳難見个東西啊。啊，名聲講了，very good个東西啊，就係難見个啊。過了有人講了，恁多个仔子樣樣，散彈樣，該乜毋係，你看真的都知啊，該毋係搞搞个東西來啦。啊，細樣講哪了？會嚇人了，莫嚇，剛剛改改了，記得記得啦。莫少你種个這恁大隻了，莫嚇了，嚇人了，嚇剛剛改改。一輪一輪了，嚇嚇死死嚇你啊，從有个掉啊，啊，會嚇又嚇，剛剛改改，嚇嚇一輪嚇嚇10分鐘啊，啊，細樣講啦，啊，大家莫記得哦，養一隻啊，啊，相信啦。